各位鄉親，大家好！又到𠊎等停動停動个時間。𠊎係今晡日愛教大家來訓練个先生阿楷。等一下愛教大家來做个係𠊎等筋肉同𠊎等力量个訓練哦。等一下共下跈等先生來做哦。今晡日愛教大家練个動作係𠊎等背囊个動作哦。等一下請大家準備一張凳仔同兩個寶特瓶，大罐、細罐都可以哦，看你个力量，看你拿大个也細个哦。好，開始𠊎等愛先來做𠊎等熱身个動作。第一個熱身个動作，做个時節，腳拿䟘來，慢慢放下來，拿䟘來，慢慢放下來。好，左腳右腳交換來做哦。一片𠊎等愛做10下。六、七、八、九、10。好，這係𠊎等第一個熱身个動作，這滿愛換𠊎等第二個熱身个動作哦。做个時節，𠊎等跍下去，𠊎等个手放𠊎等个腳頂高。好，做个時節共樣兩隻手交換來做哦。開始前，𠊎等看𠊎等个手向頂高轉上去，慢慢仔放下來。好，換手，轉上去，看等你个手哦，慢慢仔放下來。恁仔算一擺哦，𠊎等愛做10擺，好。二、三、四、五、六、七、八、九、10。好，這係𠊎等第二個熱身个動作。等一下愛換𠊎等第三個熱身个動作哦。第三個動作，𠊎等愛眠地泥項。好，眠等兩隻手放兩片，放等，好，等下𠊎等个手愛向頂高伸直，慢慢伸直，伸直个時節敨氣，下來个時節欶氣，敨氣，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 欶氣。好，還五擺哦，敨氣，欶氣，敨氣，欶氣。三、二、一。好，做忒了，𠊎兜慢慢䟘來。這這滿開始𠊎兜愛來做𠊎兜訓練个動作哦。𠊎兜先拿𠊎兜个凳仔。放等好了，拿寶特瓶。這動作个做个時節，一隻手放凳仔頂高，腳躡後背，一隻手拿等若个寶特瓶，好，手擎上來个時節，毋好用你个手哦，恁呢，係用你个背囊，背囊先動，帶你个手恁呢䟘來，恁呢算一擺哦。好，啊慢慢仔放下去，好，背囊先動，帶你个手䟘來，慢慢放下去。好，一、二、三、四、五、六，慢慢放。七，放下去个時節，欶氣，敨氣。八、九、10。做忒了，𠊎兜換片來做哦。換手放凳仔頂高，另一隻手拿等若个寶特瓶，共樣哦。背囊先動，帶你个手䟘來，慢慢仔放下來。背囊先動，帶你个手，共樣𠊎兜做10擺哦。三、四、五、六、七、八、九、10。記得哦，做這个動作个時節，你个背囊做毋得恁呢哦，愛伸直、繃絚，正來做哦。好，這滿𠊎兜愛來做𠊎兜第二个動作。第二个動作，兩隻手先拿等寶特瓶，身體伸直向頭前企下去。到恁呢就好了。好，背囊做毋得恁呢哦，伸直繃絚。共樣，這个動作做个時節，肩頸先動，帶你个手，一、二，慢慢放，三、四、五、六。做个時節，背囊肚屎愛繃絚哦。七、八、九、10。好，放个時節慢慢放。䟘來个時節敨氣，下去个時節欶氣，敨氣，欶氣，敨氣，欶氣。好，這就係𠊎兜第二个訓練个動作。好，𠊎兜个寶特瓶放地泥項。這滿𠊎兜愛做𠊎兜收操个動作哦。等一下，膝頭跪地泥項。這滿係兩隻手共下放凳仔頂高。身體向後背聳出去，背囊挷絚。好，恁仔做，欶氣，敨氣，欶氣，敨氣，欶氣，敨氣。𠊎兜做10秒哦。欶氣，敨氣，五、六、七、八、九、10。這滿，𠊎兜做忒這个動作。第二个動作，變一隻手，放凳仔頂高。身體共樣挷絚。好，做个時節，另一隻手向你个另一片伸直。恁仔共樣10秒，欶氣，敨氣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 。做忒𠊎兜就換片來做。共樣哦，背囊挷絚，手伸直，欶氣，敨氣，欶氣，敨氣，欶氣，敨氣，做10秒哦，欶氣，敨氣，七、八、九、10。頭到教大家个動作，大家有學會無？等一下跈等先生來學新个動作哦。這滿開始，𠊎兜愛先做𠊎兜熱身个動作。等一下，第一个動作做个時節，兩隻腳愛交換來做哦。好，𠊎兜慢慢仔做，開始了哦。腳拿䟘來，恁仔，一、二、三，一邊做10擺，四、五、六、七、八、九、10。好，換一擺哦。一、二、三、四、五、六、七、八、九、10。好，這係𠊎兜第一个動作。等一下，第二个動作做个時節，𠊎兜跍下去，手放腳掌頂高，做个時節共樣哦，兩片交換來做。開始个時節，先看你个右手向頂高擎上去。歸來个時節，慢慢仔放歸來，好，換手。二、三、四、五、六、七、八、九、10。手擎上去个時節欶氣，下來个時節敨氣，欶氣，敨氣，欶氣，敨氣，愛做忒了哦。嗍氣，敨氣，嗍氣，敨氣，換一擺，嗍氣，敨氣。恁仔就係𠊎兜第二個熱身个動作哦。等下𠊎兜愛換𠊎兜第三個熱身个動作。做个時節，𠊎兜眠地泥項。兩隻手向兩片放下去。做个時節，手向頂高伸直，慢慢仔伸直，放下來，伸直，放下來，伸直向頂高，放下來。𠊎兜做20擺哦，放下來，嗍氣，敨氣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 。18、19、20。好，慢慢仔䟘來。等下愛開始做𠊎兜訓練个動作哦。這擺𠊎兜先拿𠊎兜个凳仔，換𠊎拿等个寶特瓶，坐等就好了。做个時節，身體向頭前企下去，兩隻手向兩片打開來，慢慢仔放下來。好，打開來，放下來。開个時節敨氣，下來个時節嗍氣，敨氣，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 嗍氣，慢慢做就好了哦。敨氣，嗍氣。共樣哦，有力个人可以打開來个時節停一下，慢慢放下來。停一下，慢慢放下來。好，停一下，慢慢放下來。好，毋好忒遽，慢慢仔做哦。這係練𠊎兜背囊个動作。好，這滿𠊎兜愛換𠊎兜第二個訓練个動作哦。𠊎兜凳仔先拿走。等下𠊎兜愛拍地泥項。手共樣愛拿𠊎兜个寶特瓶。拍等，手拿寶特瓶。𠊎兜个手向兩片打開來，慢慢放下來。手做毋得放地泥項哦，愛拿䟘來哦。打開來，收歸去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 。做个時節，開个時節，敨氣，嗍氣，敨氣，嗍氣，無力个話，可以槓仔放地泥項，無拿槓仔恁仔做也可以哦。慢慢做，敨氣，欶氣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 。好。這就係𠊎兜訓練个動作哦。好，等下開始，𠊎兜愛做𠊎兜手操个動作。等一下，做个時節，你个一隻手可以拿出來，另一隻手扳等你个手。左手做个話，向你个右手出力。恁仔，10秒。五、六、七、八、九、10。好，10秒做好，換片。共樣10秒哦，五、六、七、八、九、10。好，還做一擺哦，換手。五、六、七、八、九、10。好，換片。五、六、七、八、九、10。好，等下這第一个動作做好了，換第二个動作。等下愛用著𠊎兜个凳仔。做个時節，一隻手放頂高，身體向後背，背囊繃絚，另一隻手向另一片，伸直，10秒，七、八、九、10。好，換片。手放凳仔頂高，另一隻手伸直，背囊繃絚。五、六、七、八、九、10。好，換一擺哦，換手歸來。手向另一片，伸直。10秒，五、六、七、八、九、10。好，最尾一擺哦，換片。五、六、七、八、九、10。這就係𠊎兜手操个動作。今晡日教大家个動作，大家有學會無？記得明日共下同先生來運動哦！若个身體、精神也會緊來緊好哦！停動停動，𠊎兜下次見！